귀로 듣는 1분 만화. 오늘의 소식은 봄 재채기, 알러지 줄이는 방법입니다. 봄만 되면 재채기랑 코가 간질간질하시죠? 오늘은 꽃가루 알레르기를 줄이기 위한 외출 전 체크 딱 3가지만 알아볼게요. 시간, 차단, 씻기. 이 순서만 기억해주세요. 첫 번째는 시간입니다. 나가기 전 오늘 꽃가루 정보를 먼저 확인해주세요. 가능하면 늦은 오후처럼 비교적 낮을 수 있는 시간대를 고르시고요. 비온 직후도 도움이 될 수 있습니다. 두 번째는 차단이에요. 꽃가루는 코와 눈으로 들어오기 쉬워서 외출할 땐 마스크를 착용하시고 보안경이나 선글라스, 그리고 모자까지 함께 쓰시면 노출을 더 줄일 수 있습니다. 세 번째는 씻기입니다. 들어오셨으면 바로 손과 얼굴부터 씻어주세요. 가능하면 옷도 바로 갈아입고 자기 전엔 샤워로 몸에 묻은 꽃가루를 정리해주면 더 편하실 거예요. 외출 전 10초만 이렇게 체크해주세요. 1. 시간, 꽃가루 정보 확인. 2. 차단, 마스크와 보안경. 3. 씻기, 귀가 후 세안. 이 3가지만 해도 봄철 불편을 줄이는데 도움이 됩니다. 마지막으로 환기는 필요할 때 꽃가루가 적은 시간에 짧게 해주세요. 그래도 증상이 계속되거나 일상의 불편이 크면 무리하지 마시고 의료진과 상담해주세요. 올 봄도 편안하게 보내세요. 자세한 내용은 캡션을 참고해주세요. 더 많은 이야기는 올리를 구독하세요.